자TV의 하루 일한자입니다. 매일 함께 하시면 유식해집니다. 오늘은 고를균을 보겠습니다. 고를균은 흙을 손으로 평평하게 고르는 모습을 그렸습니다. 고르다, 평평하다, 균등하다, 밭을 갈다 등의 뜻입니다. 균형은 치우침이 없이 고른 것을 말하며, 균알은 균등하게 나누는 것을, 균일은 차이가 없이 고른 것을, 균전제는 밭을 균등하게 나누어주는 제도로 중국 수나라 당나라 시대에 시행한 제도입니다. 같이 한번 써보도록 하겠습니다.